皆さんこんにちは、Bです。皆さんお元気ですか? 私はお元気です. 네, 여러분 안녕하시죠? 드디어 레이니 데이 시즌 3가 시작이 됩니다. 여러분들 많이 사랑해 주시고요. 또 여러분들이 그간 보지 못했던 그런 자외 모습 보실 수 있을 겁니다. 레이니 데이 시즌 3 많이 사랑해 주시고요. 여러분들 건강하시고 늘 행복하시기 바랍니다. 많이 사랑해 주시고 그러면 저는 또 레이니 데이에서 찾아뵙겠습니다. 고맙습니다. 안녕하세요. 자, 우리 두 탕째. 안녕하십니까. 네, 그렇지. 자, 암커밍부터 가는데요. 우리 저기 지금 중요한 게 제가 형 유 끝나고요. 동생 유 끝나고 우리가 멘트를 하잖아요. 그럼 하루도 삐지가 좀 밑에 깔려야 돼요. 네, 근데 피아노가 같이 가다가 오케이. 멘트가 끝나면 끝나면 바로 끝나면 내가 언제 어디서 뭘 끝낼지 몰라요. 뭐 여러분 잘 지내셨죠? 뭐 이렇게 막 얘기하다가 포인트는 뭐 얘가 얘기 안 할 때도 있고 근데 내가 중간에 시선을 한번 맞출 거예요. 그럼 그때가 시작인 거예요. 언제나 내가 한번 쳐다보든지 쳐다보고 손을 쫙 피면 이제 그때 딱 큐가 들어가면 되거든요. 네. 바로 언제든 끊을 수 있게 코드 두 개. 오케이. 자, 그러면 앙코밍부터 갈게요. Yo, it's JYP again. You ready, Rain? Yeah, I'm ready. Yeah, let's give them what they want. 1, 2, 1, 2, 3. Here we go. Let me tell you the story. 멈출 것 같던 내 심장은 아직도 뛰고 있고 불렸던 내 다리와 지치는 어깨가 다시 살아나 Once again standing tall. Everybody get ready. Me and my boys smelling, feeling. You know what we do it. We're getting together with my move. Make sure I come with the best of the best of the best. Come on. I'm coming. Yeah. I'm coming. Yeah. Bring it down. Come on.
Bring it on. 형, 잠깐만 여기서 찌징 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 진짜? 이거 말고 우리 기타로. 형 될까요? 자, 한 판 이거 형 잠깐만 물려서 들어갔어야 돼요. 우리 앙커밍이랑 앙커밍 뒷부분이랑 같이 할게요. 우리 호흡 쉬면 안 되거든요. 바로 들어가야 돼요. 그러면 꽝이 원을 해서 꽝, 2, 3, 4로 할게요. 네? 갈게요. Let's go! 1, 2, 1, 2, 3, bring it down. 너여줘 지금 손을 멈출 것 같아 이제 친구들 다시 너와 시작해볼까. Come on, yeah. 이제부터 slow motion. Oh, oh, oh. 내가 걸어간 이 세상. Give it up. Oh. 모두 다 숨을 멈춰. 난개를 거쳐. 그래 그렇게 I said let me touch ya. 모두 다 숨을 멈춰. 내게로 손을 뻗어. 이제 내게로 I said let me touch ya. 눈이 씻고 찾아봐도 나만은 사람은 못 찾거든. 너를 잡아주고 싶어. 나를 보여줘. 모두 다 숨을 멈춰. 우리 한계를 거쳐. 그래 그렇게 I said let me touch ya. 숨을 멈춰. 손을 뻗어. 이제 내게로 I said let me touch ya. 숨을 멈춰. 우리 한계를 거쳐. 그래 그렇게 I said let me touch ya. 모두 다 숨을 멈춰. 내게로 손을 뻗어. 이제 내게로 I said let's go. Come on. Rock it this. Aha. This is my girl. Are you ready? Check this out. 1, 2. 1, 2. 1, 2, 3, 4. Come on. baby, 정말 내가 미쳐. 너 없는 남자 뒤에 있어. Yeah, come on. 코러스 아닌가?
그게 없죠? 길을 걸어가는 나 이 코러스가 있어야 되는데. 없어요 이게. 왜? 이게 네. 뭐라 저기가 없는 소스들이 많더라고요 이게. 아니 우리 일본에서 했는데 왜? 그거는 MR. 그건 MR. 일본에서는 아예 MR로 했고 이건 멀티를 다 이건 멀티거든. 내가 녹음을 해야겠구나. 한번 들어보고 없는 부분들 체크해서 따로 한번 녹음을 한번 해. 오케이 이거 녹음하자. 자 다시 처음부터 할게요. 유 처음이야? 네, 유 처음이야. 주세요.